14일에 화요일을 위한 하나뿐인 초코 케이크 만들기. 완수하슝. 구하기 쉬운 재료와 전자레인지로 만들어요. 전 네스픽 반대. 여러분은요? 베이킹 파우더, 우유 조금씩 넣고 녹인 버터 추가. 핫케이크 반죽 같죠? 렌지용 그릇에 붓고 팡팡팡. 초콜릿도 몇 개 숨겨봤어요. 일단 오븐 돌릴게요. 두근두근. 짠! 에헤이 좋네 이거. 역시 기념일엔 사먹는 케이크가 최고. 누가 봐도 잘 익었고. 호이 그릇에서 꺼내 식히는 동안 가나슈 만들어 코팅하고 냉장고에서 묻히기. 이제 원고지 칸을 찍어줄게요. 코코아 파우더 뿌리니까 좀 낫네. 짧고 강렬한 한마디. 올 발렌타인 느낌 좀 나나요? 이제 예쁘게 포장하면 와. 줄 사람이 없네. 그냥 제가 처리할게요. 우와, 단백질은 하나도 안 들어갔는데 프로틴 빵 맛이 나요.